你有沒有看到我的王子？ 王子，子琳啊，你愛出來對不對？ 我來生出來，真个毋知見笑。 原來佢正係李強。 王桂發那個老狐狸的話你也相信？他有什麼資格說我？哎呦，你嚇死我了你！哎呦，每天都一樣哦，膩了。那鬼嘞！ 平常時係僥到會死啊，這下僥到哦，鬼就很難。 哦，說我壞話哦。 什麼啊？ 這莊園不僅僅有詛咒，還有鬧鬼。